আজকে দেখতেছি এই আমেরিকায় দাবানলে দাউ দাউ করে আগুন জ্বলতেছে, যেগুলো, যে এই আমেরিকা ইসরায়েলকে কি করেছিল? সহযোগিতা করেছিল মুসলমানদেরকে কি করার জন্য? মারার জন্য। তাহলে খোদার গজব নাজিল হয়ে গেছে। খোদার তরফ থেকে আল্লাহর গজব তাদের উপর কি হয়েছে? নাজিল হয়েছে। তাই সাবধান করে দিচ্ছি, বিশ্বের যে প্রান্তর যত রাজা মহারাজা হোক না কেন, ইসলামের বিরুদ্ধে, রসুল পাকের বিরুদ্ধে, আলে রসুলের বিরুদ্ধে, আল্লাহর ওলিদের বিরুদ্ধে যারা কথা বলবে, এভাবে আল্লাহর গজবগুলো আসতে থাকবে। ঠিক না? জোরে বলেন। এই তো সেই জন্য এই আমেরিকা যুক্তরাষ্ট্রকে আমরা জানিয়ে দিতে চাই, আমেরিকা এই যুক্তরাষ্ট্রকে আমরা জানিয়ে দিতে চাই, আপনারা যে এই খোদার গজবে দাবানলের আগুনে যেভাবে জ্বলতেছেন, আরো সামনে ভয়াবহ কি আসতেছে, শুধু অপেক্ষা থাকবেন। কারণ মুসলমানকে আঘাত করলে আল্লাহ বরদাস্ত করবে না। ঠিক না? একটু জোরে বলেন। জুলুস যেত্তে শুরু অর ভাই, আঁর হুজুর কেবলা সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ বানিয়ে যাস্তে জুলুস। অয় নে? মরা যেঁতা দে। মরা কলব কি অয়? মদিনার বাতাস ঢুকি যায় কি দেরি। এডে যত বাঁধা দিতো চায়, এত বাড়ের দে। যত বাঁধা দিতো চার, জুলুস এত বাড়ের, মানুষ এত বাড়ের। কও না। ওয়াবি অলত্তে জুলুস আছে না? নাই। জুলুসত ন যাইয়ো, জুলুসত ন যাইয়ো, ফুয়াই মরিবে, ফুয়াই মরিবে, লজন মরিবে, তোর ডইক্যা ফোতা ন। টেরাকত্তুন মুখ বারাই মারে দে খাবি না ন খাবি, হ ফুতর ফুত। এডে ফোতা, তোরার ডইক্যা, বাতেলর ডইক্যা ফোতা ন, সুন্নি অল কইলজাওয়ালা। দিলদার, ঠিক না? ওই খতিবের আঁড়ে সগই, ঘরে ঘরে বিরিয়ানির ফার মারি লেইক্যে দে, আশেকদেরকে খাওয়ানোর জন্য। ট্রাকে ট্রাকে। ট্রাকে ট্রাকে। তোরা হনো ওয়াবির খুশবু পাইস না? এন গালাগালি। ও ফুতর ফুতাইন। বসো না এনে। কিল্লে মাতর? আল্লাহ বুঝিবার তৌফিক দোক। আমিন কও না। তইলে কি বুঝাইতাম চাইলাম? ডাক দিয়ো। নইলে তুলি দিয়ো। আদব থাইলে বইবে দে, বেয়াদবরে ডাঙ্গারাই। সালাতুন ইয়া। زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ সালাতুন ইয়া। বিরক্তি লার না? বুঝাইতে কোনো অসুবিধা নেই? আল্লাহ সবাইকে কবুল করো। আজকে নয়, কিয়ামতের দিনও যেন দয়াল নবীর পাশে থাকতে পারি, রসুল পাককে সালাম দিয়ে দিয়ে যেন জান্নাতে ঢুকতে পারি মতো সেই তৌফিক দান। আশেকে রসুল বনেন। হবুক কদুয়া মতমল বাতেলের মুসল্লি অল এত টিলে খোয়ালত ফরি গিয়ে দে। আঁত্তে লাদে শুধু ঘোষণাত আছে দে বা আল্লাহ। এত টিলে ভাই। আঁরার নইমি সাব হুজুরত্তে আজীবন নামাজ ফরি দিলে টিলে আছিল নে? ইমাম হাশেমী রহমতুল্লাহ আলাইহিত্তে টিলে আছিল নে? ইমাম শেরে বাংলাত্তে টিলে আছিল নে? গৌস ভান্ডারীত্তে আছিল নে? আঁর দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহত্তে আছিল নে? সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আছিল নে? বর্তমান মৌজুদা হুজুর তাহির শাহ হুজুরত্তে আছে না? এই ফুতাইনে কেন গরে মসজিদে থাকে হই ঠিক না। শুধু ঘষে দে, আল্লাহ ভাই, এত টিলে দিয়াঙ্গের বার। মানে আঁই নামাজ ফরগি। ফতুয়া দের দে, বলে, বউ ফইজ্জন্ত জাঁডা দিবার গিয়ে তারে। হ, তুইও ফতুয়া দর না, শুয়রর গোস্ত ফইজ্জন্ত তুই খাই ফেলর। বুঝছো? এ গাঁট্টিওয়ালা। কিওয়ালা? গাঁট্টিওয়ালা। জাগাল্লাই চাইর ফাঁচজন মার্ডার গইরগি। টঙ্গীর জাগাল্লাই হজন? চাইর ফাঁচজন মার্ডার গইরগি, শত শত মানুষরে মেডিকেল ফাটাইয়ে। টঙ্গীর উগ্গা চলক আছে তো বা, টঙ্গীর ভঙ্গি বুঝা বড় দায়। এডে বলে কুটি কুটি নেকি উজান ভাই। টঙ্গির ভঙ্গি বুঝা বড় দায়, এডে বলে কুটি কুটি নেকি। উজুয়ান ভাই, উজুয়ান ভাই দে না। যত চোর, ডাকাত, গিলটি, মার্ডার কেসের আসামি বিয়াগ্গুন এডে গলে গেইয়ে দে। ডিবি পুলিশে তোয়াই ন ফাইবার লাই। দাড়ি রাইক্কে দে, ফুরাই গেইয়ে গই। পুলিশে তোয়াই ন ফার দে, সইদাত ফরি আল্লারে কর দে, খোদা নাকত উদ্দা তুলি দিলে এক্কেবারে অই যাইতো গই। এব্বারে তোয়াইও ন ফাইতো আঁরে। হন নি? যত চোর ডাকাইত বিয়াগ্গুন করে এডে। সামান্য জাগার লাই যদি এভাবে একজনকে একজন মেরে ফেলে, তইলে চেয়ার ফাইলে এগুনে কেন গরিবো চিন্তা গরো। ঠিক না? চেয়ার ফাইলে কেন গরিবো? সামান্য টঙ্গির জাগার লাই। টঙ্গির ফজিলত বুঝার দে, টঙ্গির ভঙ্গি বুঝা বড় দায়। সেখানে বলে কুটি কুটি নেকি উজান ভাই। উজান ভাই দে না ফুতর ফুত। মুতিয়েরে তুরাক ন দিবে। গোডা গুরা গুরা মাছ আছে দে, মরি চিত অইলে তোরারে গজব দের দে। এ জাহান্নামি অল কেনে এডে বছরে বছরে আইয়ের আঁরারে শেষ গরি দের। বুঝছো? কুমিল্লাত্তুন আইদ্দে। হত্তুন? কুমিল্লাত্তুন আইদ্দে, মসজিদত গলইতো। আঁরারে দিন বুঝাইতো। অডে মার্ডার গইজ্জে নি? এডে দিন বুঝাইতো আইদ্দে। অডে মানুষ মারি ফেলার উগ্গো উগ্গো বাইরগাইয়েরে। টঙ্গির মইধ্যে বাইরগাই কি গরি ফেলার? এডে বুঝাইতো আইস্যে দে দিন। হঅ না? এত জোর তো। আপনারা একটু বসিয়েন, দ্বীনের কথা বলবো। কিয়া? দিন চলের দে না, তুই আবার কি দিন বুঝার দে? না তুই নিজে সূর্য অই গেছিস দে? দিন চলের, আবার তুই কি দিন বুঝর? সূর্য আর ন আছে জোর তো? তুই কি দিন বুঝর দে? এডে উগ্গো মলই আছে না? বেগ্গুন বউ ফুয়ার জ্বালা বার অই গেইয়ে। উগ্গোই কুমিল্লাত্তুন আইয়্যে দে, এতর গাঁট্টি অ ভাই। বাদ দি যাইতে 20 টিক্কা বাধা নাই বে ঠান্ডা নার। বাদ দি, গাঁট্টির বাদ দি 20 টিক্কা বাধা নাই বে কি রে? ঠান্ডা না, সিটেঙ্গি আঁরার গুন তো শতান কদু আছে। হদে কাক্কু, হদে বলো। হদে বাইরে এইডা কি? হদে এইডা বদনা। তো এইটা কোত্থেকে আইতেছেন? হদে কুমিল্লার থেকে। তো এডে কুমিল্লাত্তুন এডে সিটাঙত আইস্যোস। কি চট্টগ্রামত বদনার উপর খোদার গজব ফইজ্জে নি? হদে না বাবা, যিয়ান এলাম ইয়ানে ধরি যা। তো তার ঢইক্কা অলস গওররে হনে কইয়্যে এডে আইস্তো? ইতে তো মসজিদত শুধু মুতিবো দে না। এই যে কও। যিয়ানে লামে ইয়ানে ধরি যা। তুই তো যেডে লামে এডে ধরি গেলে তো মসজিদ নিরাপদ লাইবো না। ইতারা ফাতল হনো গোস্সা অন নি? হজম গরো ফুতের ফুতাইন, নইলে ডাইরেক্ট জাহান্নামত যাবি, কিন্তু মনকির নকির ফুছার লইতো ন। উন যুদি খিয়াল ন গরস, মনকির নকিরে ফুছার উদ্দা লইতো ন, কবি রে জাহান্নামি অল ডাকাইত অল কত্তুন গলি গেল গই কবরত। বেশ কিছু ন গরিগো, জানত্তুন আঁর দয়াল নবীরে ভালোবাসো। ঠিক না? দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি। বর্মা, হঅ না বর্মা লেঙ্কুম। লেঙ্কুমত্তুন বাঁশখালীত আই ফুঁইচ্চে এক্কান জাগাত। নাম ন হইদ্দেরি, এক্কান জাগাত আইয়েরে। তো হুজুর কেবলা হদ্দে, দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি। আইয়েরে আশেকরে হদ্দে, যার বাড়িত অবস্থান গরে ইবারে হদ্দে, আঁই আইস্যি যেত্তে এনে কিল্লাই বই থাইকতাম? একটা মাহফিলর আয়োজন গরো। হঅ না? তুই বউ এলান গরি, আঁরার বাড়িত উগ্গা আওলাদে রসুল আইস্যো বা মাহফিল। দাড়িওয়ালা মুরব্বি অল বেগ্গুন হাজির অইয়্যে। তো দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি খুতবা ফড়ের, إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. ও মা, বেগ্গুন আঁ গরি বলে চাই লইয়্যে। দরুদ শরীফ? হঅ না। দরুদ শরীফ ন ফড়ের। দাদা হুজুর সৈয়দ আহমদ সিরকুটি হদ্দে, আরে আফসোস, আফসোস। দাড়ি টুপি ফেরগুয়া বেগ্গুন তো ঠিক আছে, ভিতরর ইমান তো খাই ফেলাইয়্যে। উন তো বেগ্গুন তো এজিদ, রানিং এজিদ। উন তো এজিদ বানাই ফেলাইয়্যে। উন দাড়ি টুপি বেগ্গুন কি আছে? কিন্তু ভিতরত্তুন ইমানর লস ইয়ে। হঅ না, হঅ না। ইমানর লস খাই ফেলাইয়্যে। খাই ফেলাইয়্যে। হুজুর কেবলা বুঝিত ফাইজ্জে, এ বাংলার জমিনত মাদ্রাসাও লাইবো, খানকাও লাগবে, জুলুসও লাগবে, তারপরে মানুষের ইমানটা পরিপূর্ণ তাজা হবে। ঠিক কি না? ঠিক। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ। জিন্দাবাদ। আহা। এ হুজুর কেবলা ন আইলে আঁরার ইমানরে খাই ফেলাইতো। আজি এই জামিয়া ন অইলে ইমান শেষ গরি দিতো। এ সুন্নি প্রতিষ্ঠান এউন ন তাইলে আঁরার ইমানরে। এনে মানুষ থাইকতো দাড়ি টুপি ফেরগোয়ালা। দাড়ি টুপি এজিদ বাহিনীর ডিক্যা ফেরগোয়ালা কি থাইকতো? মানুষ থাইকতো। 22,000 এজিদ বাহিনী, 3000 মুফতি আছিল, 7000 হাফেজ সাব আছিল। তইলে বেক হাফেজ সাব বেহেস্তি ন, বেক মুফতি সাব বেহেস্তি ন। শেরে বাংলা শাহ হুজুরর লই মোনাজারা ওয়াবি অলর লই ন? সারা ন মাতর দে? অইয়ে না? অইয়ে। শেরে বাংলা শাহ হুজুর কইয়ে দে ফাতিহা জায়েজ, মিলাদুন নবী জায়েজ, ওরস জায়েজ, জুলুস জায়েজ, মদিনা শরীফ যান জায়েজ, মাজারত যান জায়েজ। কইয়ে না? ওয়াবি অলে কদম বেগুন বেদাত। বেগুন কি কইয়ে? বেদাত। তইলে শেরে বাংলা শাহ হুজুর দুনিয়াত্তুন যনর বাদদি মাজারত রাইতর 3টা বাজে আশেক অল জিয়ারত গরের। এই যে কন নি? লক্ষ লক্ষ মানুষ যার না? যার না? কিন্তু যিবা মোনাজারা গরিগিল মহতম। হ, যিবা মোনাজারা গরিগিল মহতম। ইতার খবর ফুছর লঅ গই। ওবা, শেরে বাংলার লই মোনাজারা গরিগিল মহতম ইবার খবর কডে? হদে ইতার উদ্দি আঁরা আষ্টুয়া দিয়ে, ইতে কডে আঁরা কি জানি। কারণ ইতে জায়েজ দিতো না, ইতারে বছরে 6 মাসে খবর রাইখতাম। ইতার ফাতিহা অইতো, মিলাদ অইতো, ইতার খবর রাইখতাম। ইতে কডে আঁরা কি কইত পারি? ইতার খবর উদ্দি আঁরা আষ্টুয়া গলাই। এই সব। কিন্তু শেরে বাংলা শাহ হুজুর জ্বলের না? ইবা জ্বলনত আছে, আর এগুন গলনত আছে। একবারে গলি অস্তিত্ব উদ্যোগে গই। ঠিক না? আহা। ইয়াল্লা আশেকে রসুল বনো। হযরত ওয়াইসুল করনী রাদিয়াল্লাহু তাআলা আনহু। ইবারে রসুল পাকে জুব্বা মুবারক দি ফেলাইয়ে দে না? এই যে হঅ না? হনোদিন face to face চোগে দেইক্যে না? ন দেখে। ইবা ন দেইলেও নুরুন নবী ইবারে দেখে। এই যে হঅন নি? ইবা ন দেইলেও নুরুন নবী ইবারে দেখে। জুব্বা মুবারক দি ফেলাইয়ে দে না? এই পর্যন্ত কোনো আলেম থেকে শুনেছেন, ওয়াইসুল করনী বেশি এবাদত গরিগিয়ে দে ইয়াল্লাই জুব্বা দিয়ে দে? এইল্লা কথা কইতে উইন্নো না? ওয়াইসুল করনী রসুলর লাই ফানা আছিল, ইয়ান উইন্নো দে। রসুলর দেওয়ানা আছিল, ইয়ান উইন্নো দে। ঠিক না? হাজার হাজার নমাজি মানুষ জাহান্নামত যাইবো গই দে, একমাত্র রসুলর শানে বেয়াদবির কারণে। কিন্তু নামাজ, তাহাজ্জুদ, এবাদত, রিয়াজতর হনো অভাব হয় না। বাতেল উগ্গা আঁরে ধরি গিয়ে। ও জাহাঙ্গীর হুজুর, আঁই তো এক্কানা ছিরি ফাড়ি কই ফেলাই তো, এল্লা আঁরে গাইল দিতেও বেশ দে। ও জাহাঙ্গীর হুজুর, আঁই কই দে কও না। হদে তোঁয়ারা সুন্নি সুন্নি গরো দে, তোঁয়ারাত্তে কি আছে? এই সব। বলার বাদ ডলা মাইল্লো দে। বলার বাদ কি মাইল্লো দে? আঁই কই দে তো, ও জাহাঙ্গীর হুজুর, সুন্নি সুন্নি গরো দে, তোঁয়ারাত্তে কি আছে? আঁই কই দে কি নাই ইয়ান হ। কি আছে দে ন কি? আঁরাত্তে কি নাই ইয়ান হ। তোরে 1 নম্বর শুরু গরি, রমজান আইলে রোজা রাখি নে, কদে রাখো তো। জুমার নামাজ ফরি নে, ফরো তো। ফাঁচ ওয়াক্ত ফরি নে, কদে ফরো তো। টিয়া ফইসা তাইলে হজত যাই নে, যাইতো। তই সুন্নত অনুপাতে নামাজ কালাম ফরি নে, কদে ফরো তো। দাড়ি রাখি নে, কদে রাইক্কো তো। জুব্বা উগ্গা ফিন্দি নে, কদে ফিন্দো তো। টুপি আছে না, কদে আছে তো, কদে নাই দেখি। কদে তোঁয়ারা এক্কানা মিসওয়াক কম গরো, এই সব। তোয়াই ধইল্লো দে। তোঁয়ারা এক্কানা মিসওয়াক। তা কয়, তুই কডে গরর? কদে বারে গরি দে না, মুইত্তম বই দে এডে চলে। শুধু বারে চলে দে ন। মুইত্ত বইস্যে দে এডে, উরে ইবা ধরাত, নিচে ইবা ধরাত। আচ্ছা, দুইয়ান কাম তারে উয়ারে লইতে কই দেখো না। হত যার গোড়। ইতারা ফাতলা বছর ভালা। আঁরা বলে মিসওয়াক ন গরি। তে আঁরা মিসওয়াকর ফজিলত বুঝার দে। দুয়া জিনিস এক্কুয়ারে ধরিবো অইলে অই দে। আর মুতর ফরে আঁর ফুতাইনরে একখানি জাগা লাগাই দে শুধু আঁডিবেল্লাই। আরে তুই এইল্লা ডর ডর গইলে তোরে কেনে কইয়ে কাম এগুন লইতো? তুই মিসওয়াক ইবা কিনা দি লাগছো না, তারফরে আঁটছো না। এই সব। একখানি আধাখানি জাগা লাগে দে কি রে? মুতর ফরে কি রে বিল্লাই? কত্তর আরা বেক্কল মানুষ আর এই। উন তো উগ্গা শরমর কথা, উগ্গা মাইয়াফুয়া ইয়ো, হত মাইয়াফুয়া রাস্তা দি আঁডি যা, তুই যে এইল্লা দুঁড়া দুঁড়ি গরর। তোরে কেনে কইয়ে মুতিবেল্লাই এডে? তুই কাম বেগ্গুন গরর সারি আস্তি। নইলে পলিথিন বাঁধি ঘরত গলতে পলিথিন। আল্লাহ এই বেয়াক্কলত্তুন আঁরারে হেফাজত গরক। বড় গরি কও। সুন্নি জামাত হক, হক, সুন্নি জামাত। আর বাদ বাকি যত দল আছে বেগ্গুন ঠক। সুন্নি জামাত, বড় গরি ক। সুন্নি জামাত, আর যত বাদ বাকি দল আছে সবগুলো ঠক, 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 ঠক। হক ন কইয়ো, হক কইলে ইমান যাইবো গই। একমাত্র আশেক রসুল অলে কইত ফারিবো দে ইয়াল্লাই। আশেক অলে লেখি গেইয়ে, আশেক বিনে কে বুঝিবে দয়াল নবীর শান। আশেক ছাড়া কিয়ে বুঝতো ন রসুলর শান ইয়ান। আহা, আল্লাহ আমাদেরকে কবুল করো। সালাতুন ইয়া কেন চিনলি না রে মন, গৌসুল আজম মাইজভান্ডারী মৌলানা কেমন, বলো কেন চিনলি না রে মন। ইবা হার নাম কইদ্দে? হযরত কেবলা। হযরত কেবলা গৌস ভান্ডারী কদ্দে, কদ্দে আঁর চাদ্দরর ঢাকত যে আইত্তের গি, ইতারে ছাড়া বেহেস্তত যাইবো না। আর যে ব্যক্তি মহব্বত সহকারে আমার নাম নিয়েছে, ওকে ছাড়া ও জান্নাতে যাবো না। তুই এলাকান গলা ছাড়ি ফরো না। কেন চিনলি না রে, হে, কেন চিনলি না রে মন, গৌসুল আজম। আরে গৌসুল আজম মাইজভান্ডারী, গৌসুল আজম মাইজভান্ডারী মৌলানা কেমন, কেন চিনলি না রে মন, গৌসুল আজম মাইজভান্ডারী মৌলানা কেমন। চিনতে পারে সাধ্য কার, চিনিবার ইচ্ছে যার, চিনতে পারে সাধ্য কার, চিনিবার ইচ্ছে যার। হৃদয় চোখে ধরিয়া দেখো, হৃদয় চোখে ধরিয়া দেখো, জ্ঞান দুর্বীক্ষণ, কেন চিনলে গৌসুল আজম মাইজভান্ডারী মৌলানা কেমন, কেন চিনলে গৌসুল আজম হযরত কেবলা। কোরআনে কয় চিনতে তারে, সৃষ্টি তাদের সংসারে। কোরআনে কয় চিনতে তারে, সৃষ্টি তাদের সংসারে। না চিনিয়া মরিয়া গেলে, না চিনিয়া মরিয়া গেলে বিফল জীবন, কেন চিনলে গৌসুল আজম মাইজভান্ডারী মৌলানা কেমন, কেন চিনলে গৌসুল আজম হযরত কেবলা মৌলানা। শান্তি লার না? এগুন ফরিদ্দে বউতজন জ্বলি যার গই। এগুন যেতে লোড লইত ফাইত্তো ন। উন অলি আল্লাহর আশেক ছাড়া যেতে লোড লইত ফাইত্তো ন। জ্বলের দে লুডি থাক বাড়িত, ফুতুর ফুতুর। লইত ফাইত্তি ন, লইত ফাইত্তি ন, বেদাত কবি দে। মাইজভান্ডার ন যাইয়ো, অরজন ন যাইয়ো, এডে যা বন্ধ আছে না? হত তোর মইষ গরু লই যার গই দে, উট লই যার গই দে, ইতর কলিজা ছিরি যার গই, আমারে মা। মইষ আঁরে দি ফেলাইলে বড় গম অইতো। মইষ ন, মইষর চামড়াও বাতি ন। শুধু মুতিলে লাস্তা দি ইয়ান উঁইয়েরে তাবি দে। বুঝছো? এডে মইষর চামড়া নসিবে যাইতো ন, অনে লই যাইতে যদি এক্কানা পেশাব গরি দে, কইবো ইয়ান লবি দে। এডে আর কিছু নাই তোর নাই। কারণ বেদাত কই কই দিন গেইয়ে গই তোর। উন আল্লাহর অলির চোগর পর্দা খুলা তো, আশেকের মাশেক মিলি গেল গই, এখন চোখ কাটিলে আল্লাহর জান্নাত দেখে। স্কুল খুইলাছে ভান্ডারি, স্কুল খুইলাছে, স্কুল খুইলাছে ভান্ডারি, স্কুল খুইলাছে। আমার গৌসুল আজম মাইজভান্ডারি স্কুল খুইলাছে, আমার গৌসুল আজম মাইজভান্ডারি স্কুল খুইলাছে। চলো রে মন তোরা যাই, বিলম্বের আর সময় নাই। চলো রে মন, বিলম্বের আর সময় নাই। গৌসুল আজম, বলো গৌসুল আজম। সেই স্কুলের এমনি ধারা, বিচার নাই রে জুয়ান বুড়া। সেই স্কুলের এমনি ধারা, বিচার নাই রে জুয়ান বুড়া। সিনায় সিনায় লেখাপড়া শিক্ষা দিতাছে। আরে সিনায় সিনায় লেখাপড়া। মাস্টারি মহিনা ছাড়া, এলমে লুদুনি পড়া। মাস্টারি মহিনা ছাড়া, এলমে লুদুনি পড়া, কাগজ কলম দোয়াত কালির কি দরকার আছে? আমার গৌসুল আজম স্কুল খুইলাছে, বলো গৌসুল আজম। চলো রে মন তোরা যাই, বিলম্বের আর সময় নাই। চলো রে মন তোরা যাই, বিলম্বের আর সময় নাই। গৌসুল আজম। আবাল বৃদ্ধ নর নারী সবে করে হুড়াহুড়ি। আবাল বৃদ্ধ নর নারী সবে করে হুড়াহুড়ি। নাম করে রেজিস্ট্রি ভর্তি হইতাছে। আবাল বৃদ্ধ নর নারী সবে করে হুড়াহুড়ি, নাম করে রেজিস্ট্রি ভর্তি হইতাছে। কালু বলে বলে এলে, এখন কেন পাশুরিলে? সুবহানাল্লাহ। আরে তামাম দুনিয়া হবে নজরের কাছে। আমার গৌসুল আজম স্কুল খুইলাছে, বলো গৌসুল আজম স্কুল খুইলাছে। চলো রে মন তোরা যাই, বিলম্বের আর